করোনা ভাইরাস থাকি বাঁচাইয়া রাখবার লাগি সিলেটর স্কুলর ছাত্রছাত্রীন্তরে টিকা দেওয়ার কাম আরম্ভ অইছে। সোমবার বিয়ানে সিলেট টাউনর চাইরটা স্কুলো ই টিকা দেওয়ার কাম আরম্ভ অয়। পয়লা দিন 2122 জনরে করোনার ফাইজার টিকা দেওয়া অইছে করি কইছইন সিলেট সিটি কর্পোরেশনর chief health officer doctor Zahidul ইসলামে। খবর লইয়া জানা গেছে, পয়লা সিলেটর স্কুলর 25,000 ছাত্রছাত্রীরে টিকা দেওয়ার প্ল্যান করা অইছে। পয়লা দাফে সিলেটর pilot high school, অগ্রগামী, ব্লুবার্ড আর police line high স্কুলর ছাত্রছাত্রীন্তরে টিকা দেওয়া আরম্ভ অইছে। আইজ সোমবার পয়লা দিন অগ্রগামী গার্লস হাই স্কুলো 563 জন ছাত্রী, পাইলট স্কুলো 580 জন ছাত্র, ব্লুবার্ডো 243 জন ছাত্র আর 230 জন ছাত্রী, পুলিশ লাইন স্কুলো 202 জন ছাত্র আর 303 জন ছাত্রীরে টিকা দেওয়া অইছে। বিয়ানে ছাত্রছাত্রীন্তে যার যার স্কুলো গিয়া খুশি মনে করোনার টিকা দিছইন। টিকা দেওয়ার আগে কেউ কেউ একটু ডরাইলেও বাদে তারা খুব মজা করছইন। আর বউতে টিকা দেওয়ার সময় কুনু ডরও ডরাইছইন না। স্কুলর ছাত্রছাত্রীন্তরে টিকা দেওয়ার কাম আরম্ভ করায় প্রধানমন্ত্রীরে ধন্যবাদ জানাইছইন মাস্টর মাস্টরনিন্তে। টিকা দেওয়ায় হুরু হুরু ছাত্রছাত্রীন করোনা থাকি বাঁচিয়া থাকবা করি আশা কররা তারা। সিলেট সিটি কর্পোরেশনর chief health officer doctor Zahidul ইসলামে কইছইন, 12 থাকি 17 বছর বয়স ছাত্রছাত্রীন্তরে ফাইজার টিকা দেওয়া অর। চাইর স্কুলে মিলাইয়া রুজ 600 করি 2400 টিকা দেওয়া অইবো। পয়লা 3 দিনর প্ল্যান আতো লওয়া অইছে। এর বাদে শিক্ষা অফিসর লগে মাতিয়া বাদর প্ল্যান ঠিক করা অইবো। 3 হপ্তার ভিতরে 25,500 ছাত্রছাত্রীন্তরে করোনা টিকা দেওয়ার চেষ্টা করা অইবো। আগে তো লাগছিল যে বাইরে যে যাবো, মাস্কটা পরে যাই, হয়তো আমার কাছে বেশি পসিবিলিটি আছে করোনা হওয়ার, কিন্তু এখন তো ভ্যাকসিনটা নিছি, যে প্রিভেনশন যেটা ভাইরাস থেকে, এটা আমার শরীরে মেটাবলিজমটা মোটামুটি বেশি আছে, তো এখন একটু নিশ্চিন্ত আছি। নতুন এক ধরনের অভিজ্ঞতা হলো। আগে অনেক ভয় লাগছিল, যখন আমার ইনজেকশন পুশ করে অনেক ব্যথা লাগে, তবে এখন অনেকটা নিশ্চিন্ত। আমার পরিবারও সুরক্ষিত থাকবে, আমিও সুরক্ষিত থাকবো। আমি তো বলবো সবাই নিক। আমাদের Bluebird high school and কলেজে সবাই ভ্যাকসিন দিচ্ছে, এটাই আমরা সবচেয়ে খুশি, এটাই আমার সবচেয়ে ভালো লাগছে যে আজকে স্বেচ্ছাসেবক হিসাবে আমি ব্লুবার্ড স্কুলে কাজ করতে পারি। কিন্তু সরকারের এই মহতী উদ্যোগে এরা অত্যন্ত আনন্দিত এবং তারা খুব যত্ন সহকারে বাচ্চাদের নিয়ে আসতেছেন স্কুলে এবং টিকা দান কর্মসূচি। প্রথম দিনে আমরা যে বিভাগীয় শহরে থাকায় যে প্রথম দিনে যে সুযোগটা পেয়েছি, এটা আমাদের জন্য অত্যন্ত গর্বের বিষয়, আনন্দের বিষয়। আমি প্রত্যেককে, এই টিকাদান কর্মসূচির সাথে যারা জড়িত আছেন, আমি প্রত্যেককে ধন্যবাদ জানাই এবং সিটি কর্পোরেশনকে আরও বেশি করে ধন্যবাদ জানাই, কারণ ওনাদের আওতাধীন আমাদের সেবিকা যারা আছেন, ওরা এসে এখানে ইয়ে করেছেন। তবে পূর্বের কথা বললে বলবো, আমার বিদ্যালয়ে আগে থেকে কিন্তু ইয়ে ছিল, এসি ছিল, যার জন্য আমাকে এসির জন্য তেমন একটা বেগ পোহাতে হয় নাই, শুধু আমি রুমটাকে একটু অর্গানাইজ করেছি।